잠시 후 오른쪽 길입니다. 잠시 후 오른쪽 길입니다. 목적지에 도착하였습니다. 과연 여기는 도장이 있을까요? 도장이 있습니다. 짠. 이제 하나 남았네요. 음, 8km. 가면 끝납니다. 그래서 주행을 여기서 시작합니다. 목적지까지 10.2km, 약 36분 소요 예정입니다. 화장실만 갔다가 출발하도록 하겠습니다. 화장실을 잠시 후 오른쪽 길입니다. 잠시 후 왼쪽 길입니다. 경로를 벗어났습니다.
마지막 인증 세터 8km 남았는데, 아니 그래도 좀 여유있게 천천히 외국인 친구랑 커피도 마시고 1시간 동안 놀다가 왔는데, 지금 1시, 지금 1시거든요. 점심 아직 먹진 않았지만 벌써 빨리 끝나게 생겼어요. 뭐 빨리 끝났으니 내일이랑 모레 비가 온다고 하니까 글램핑 예약부터 하고, 이틀 동안 먹을 식량 좀 미리 사고. 나름 오늘 시간 좀 많아서 다행이긴 한데 너무 빨리 끝나서 좀 아쉽긴 하네요. 4.1km 직진 구간입니다. 살짝 아쉽습니다. 7일날 비가 안 오면 또 가로질러서 자전거를 한 번 더 타든지. 힘이 넘쳐나네요 오늘. 나도 저런 가방을 샀었어야 됐나 싶습니다. 근데 그래블 자전거에 저런 거 달고 다니면 괜찮을 것 같아요. 벌써 6km 남았다고? 이제 좀 쉬었다 가야 되나? 쉬었다 가겠습니다. 배터리 교체도 좀 하고. 경로를 벗어났습니다.
수고하세요. 경로를 벗어났습니다. 어우, 시원하다.